నా పేరు మొహమ్మద్ ఖయూమ్. ఐఎమ్ ఫ్రమ్ మలేషియా గై అండ్ ఐఎమ్ మలేషియన్ ముస్లిం. వెన్ ఇట్ కమ్స్ టు మై స్టడీస్, నేను 8వ తరగతి చదువుకున్నా. డిఫరెంట్ లాంగ్వేజెస్ మాట్లాడతా, కాదు అనట్లేదు, బట్ తెలుగు నాకు రాదు. ట్రై చేసి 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 ఇక్కడి వరకు వచ్చిన. అండ్ మా నాన్నగారు హీఈస్ అ డ్రైవర్. నాన్నగారు బస్ నడిపిస్తారు. ఎస్, ఒక డ్రైవర్ కొడుకుని నేను. అండ్ అమ్మగారు హౌస్ వైఫ్. ఐ హ్యావ్ వన్ ఎల్డర్ బ్రదర్ హూ లివ్స్ ఇన్ కెనడా అండ్ అక్క. సో వీఆర్ 3 people. చిన్నప్పటి నుంచి నాకు కలలు కంటుండే నేను. ఐ స్టిల్ రిమెంబర్, అమ్మ నేను 6th క్లాస్లో ఉన్నప్పుడు, ఐ డోంట్ నో పర్ఫెక్ట్ క్లాస్, బట్ 6th అని చెప్పగలుగుతా, 6th or 5th, టీవీలో మధ్యాహ్నం పూట దూరదర్శన్లో టీవీలో వేస్తుండే 3:30, 4 o'clock అట్లా సినిమాలు. అప్పుడు ఎక్కువ చిరంజీవి సార్ సినిమాలు చూస్తుండే. మమ్మీని అడుగుతుండే, అమ్మ సినిమాలో ఫైటింగ్ ఉందా అంటే, ఉంది నాన్న అంటే, లాస్ట్లో ఫైటింగ్ ఉంటుంది, మీకు కూడా తెలుసు కదా, ఆ లాస్ట్ వరకు కూర్చుంటుండే. ఫైటింగ్ వస్తుంది, ఫైటింగ్ వస్తుంది, ఫైటింగ్ వస్తుంది. మీకు తెలుసో తెలీదో, అప్పట్లో మీరు గమనించండి, విలన్స్ ఇట్లా కొడితే పిష్కాం అని సౌండ్ వస్తుండే, గుర్తుందో లేదో. ఆ సౌండ్ నేను చాలా ఇష్టపడుతుండే. హీరో వేసి పిష్కాం పిష్కాం అని కొడుతుండే. ఐ యూస్ టు థింక్, అరే హీరో ఇట్లా కొడితే ఇట్లా గాలిలో ఎగురుతాడు అని. అండ్ సినిమాల్లో వేసి ఇట్లా పిష్కాం అనగానే రక్తం నుంచి ఇక్కడ వస్తుంది. ఐ యూస్ టు థింక్, అరే ఇది ఏంటిది, క్యా హోరా అని. అవన్నీ ఇన్స్పిరేషన్గా ఏదో చేద్దాం లైఫ్లో అని. ఎలాగో చదువుకోలేదు, లెట్స్ డూ సంథింగ్ అని ఒక జూనియర్ ఆర్టిస్ట్గా 100 rupeesకి జాయిన్ అయిన బ్రో వర్క్. ఐఎమ్ వెరీ పూర్ ఫ్యామిలీ అబ్బాయిని నేను. బట్టలు లేకపోతుండే అప్పుడు, బట్ కొంతమంది ఫ్రెండ్స్ ఉన్నారు, వాళ్ళ ప్యాంట్లు షర్ట్లు వేసుకొని షూటింగ్కి వెళ్తుండే. జూనియర్ ఆర్టిస్ట్గా శ్రీధర్ అని ఒక అబ్బాయి, ఆయన ముషీరాబాద్లో ఉంటాడు. దేవుడు ఆయనకి చల్లగా పెట్టని ఐ కెన్ టెల్. ఐ డోంట్ నో హూ ఈజ్ హీ. ఆయన నాకు కాల్ చేసి చెప్పిండు, లోబో నువ్వు షూటింగ్, ఖయూమ్, ఎస్ ఖయూమ్, నీకు షూటింగ్ ఉంది, నువ్వు రామానాయుడు స్టూడియోకి రావాలి అని చెప్పినట్టు. సో ఐ వాజ్ ఎట్ దట్ టైమ్, ఐ వాజ్ ఇన్ గట్కేసర్ నుంచి షూటింగ్కి రానికి 60 rupees, 70 rupees, మళ్ళీ వాళ్ళు షూటింగ్లో ఇస్తుండే 100 rupees ఓన్లీ. సో మై లైఫ్ స్టార్టెడ్ విత్ అ జూనియర్ ఆర్టిస్ట్. అప్పుడు నేను ఆలోచిస్తుండే, జూనియర్ ఆర్టిస్ట్ ఒక పార్ట్ ఉంది అండ్ మోడల్స్ ఒక పార్ట్ ఉంది. సో నేను ఎప్పుడు జూనియర్ ఆర్టిస్ట్లో ఉంటుండే 100 rupees. మోడల్స్ ఎట్లా ఉంటుండే, మాతో అసలు మాట్లాడకపోతుండే. యూనో ఆ స్టైల్, జీన్స్ టీషర్ట్ వేసుకొని ఫుల్ పోజింగ్ కొట్టుకుంటూ మేము వెళ్ళి హాయ్ అంటే గెట్ లాస్ట్ అన్నట్టు ఇట్లా చూస్తుండే. సో ఐ యూస్ టు థింక్, అరే ఏంటిది లైఫ్, అసలు ఏం కావాలి జనాలకు ఆలోచించిన. ఎందుకంటే నేను చదువుకోలేదు, అంత బ్రాడ్ మైండ్ లేకుండే, నా బుర్ర లేకుండే. సో ఎండ్ ఆఫ్ ద డే నేనేం చెప్పాలనుకుంటున్నా అంటే, నా కాన్ఫిడెన్స్, నాకు నా లైఫ్లో ఇప్పటి వరకు ఏం నచ్చింది అదే చేసిన నేను. డోంట్ హానెస్ట్లీ టెల్లింగ్, దోస్ డేస్ మా నాన్నగారికి చాలామంది అంటుండే, మై ఫాదర్ నేమ్ ఈజ్ మొహమ్మద్ సలీం అండ్ ఐ లవ్ మై ఫ్యామిలీ అ లాట్. ఎస్, అండ్ నౌ ఐఎమ్ నోయింగ్ మోర్ అబౌట్ మై ఫ్యామిలీ, వాట్ ఈజ్ అమ్మ, వాట్ ఈజ్ నాన్న అని. సో యూనో డాడీకి అందరు చెప్తుండే, ఏంటి సలీం నీ కొడుకు ఎందుకు ఇట్లా ఉన్నాడు, అసలు ఏంది ఆడు ఆ లైఫ్ స్టైలు, అంటే గొడవ పడడం, అంటే గొడవ పడడం, చిల్లర అనుకో బాయ్, చిల్లర పనులు చేస్తుండే. సో డాడీ యూస్ టు క్రై ఆల్ ద టైమ్. నాకు చిన్నప్పుడు, దిస్ ఈజ్ అ పర్సనల్ థింగ్ బట్ స్టిల్ ఐ లైక్ టు షేర్. మా డాడీ చిన్నప్పుడు ఆ రోజుల్లో ఎవరెవరు చూశారు, దే విల్ అగ్రీ, ఎస్ ఖయూమ్ కరెక్ట్ అన్నాడు. ఫ్యాన్కి కొండి ఉంటుంది కదా, ఆ కొండిలో తాడేసి నాకు కాళ్ళు కట్టి ఉల్టా టంగాయించి కొట్టింది మా డాడీ ఆ రోజుల్లో. ఐ స్టిల్ రిమెంబర్. ఎందుకు సలీం నీ కొడుకు ఇట్లా ఉన్నాడు, అందరు తిడుతుండే, డైలీ తిడుతుండే, అరే ఏందయ్యా మీ కొడుకు ఇట్లా చేస్తుండే, ఏందయ్యా మీ కొడుకు ఇట్లా చేస్తుండే. ఇవన్నీ నా బుర్రలో సేవ్ అయినాయి. సేవ్ అయ్యి ఆలోచించి నో, బస్ ఐ హ్యావ్ టు డూ సంథింగ్, లెట్ మీ డూ సంథింగ్, లెట్ మీ థింక్ సంథింగ్. చదువుకోమన్నారు, చదువుకోలే, ఇంగ్లీష్ రాదు, ఎడ్యుకేషన్ లేదు, దునియా తెలీదు, చలో క్యా కరింగే, ఏం చేద్దాం. ఫేసెస్ చాలా చేసిన డూడ్. 2010 people used to laugh at me.
2009, 8, 7, 2006 అప్పుడైతే మా ఇంటి దగ్గర అరే ఈడు చూడరా జోకర్ గాడు అంటుండే, అరే ఈడు చూడరా హౌలా, అరే ఈడు ఐటమ్, ఎంతోమంది నాకు ఏమేమో అంటుండే. బట్ నేను ఇవన్నీ లైట్ తీసుకున్నాను. ఎందుకంటే మై అంబిషన్ ఈజ్ నాట్ దిస్ జోకర్ ఐటమ్ ఈడేంద్ర చిల్లర్. మై అంబిషన్ ఈజ్ డిఫరెంట్. నేను అదే ఆలోచించినాను, నాకు అక్కడ రీచ్ అవ్వాలి, లైఫ్లో ఏదో సాధించాలి అని ఇవన్నీ మాటలను లైట్ తీసుకొని దీని మీదనే కాన్సన్ట్రేట్ చేసిన. ఈ కాన్సన్ట్రేట్ ఫోకస్ ఇక్కడే పెట్టినా ఈరోజు మీ ముందు ఉన్నా. ఈసీఎల్ఎక్స్ రోడ్లో నాకు ఒక షాప్ ఉంది, కమ్మలు అమ్ముకుంటుండే, కమ్మలు, హ్యాండ్ బ్యాండ్లు. ఎప్పుడు నేను టీవీలలో చూస్తుండే, అందరికీ నా ఫ్రెండ్స్ అంటుండే అరే కయ్యూమ్ నువ్వు రావచ్చు కదరా టీవీలో అని. నేను అనుకుంటుండే ఈ హైట్, ఈ పర్సనాలిటీ మనకు ఏం తొక్క, మనకు ఏం తెలీదు, అట్లెట్లా వస్తాం రా పోయి అని నేను. బట్ నేను ఒకసారి కాన్సన్ట్రేట్ చేసిన, అసలు మనం చేయొచ్చు కదా అని. నేను ట్రై చేసిన, ఏం చేసిన, ట్రై, TRY, ట్రై. ట్రస్ట్ మీ, దిస్ 3 words TRY, ట్రై, మేడ్ మీ స్టాండ్ ఇన్ ఫ్రంట్ ఆఫ్ యూ. ఈ జర్నీ ఎట్లా అయింది చూడు. షాప్లో ఉంటుండే మార్నింగ్, మధ్యాహ్నం 2 o'clock నేను ఈసీఎల్ఎక్స్ రోడ్ నుంచి పంజాగుట్ట వస్తున్నా. డైలీ వస్తా, మా టీవీ, మా మ్యూజిక్ ఛానల్ గేట్ దగ్గర కూర్చుంటుండే. సెక్యూరిటీ వాళ్ళు చూసా, క్యా ఉన్నారే తెరకు, ఏం లేదు సార్ అంటే. అప్పట్లో టీవీలలో జనాలను చూస్తుండే, 1 గంట తర్వాత వాళ్ళు కింద దిగుతుండే. అరే వీళ్ళని ఇప్పుడే టీవీలో చూసినా వీళ్ళు కింద దిగుతున్నారు, అరే వన్ కైండ్ ఆఫ్ హ్యాపీనెస్ వస్తుండే నాకు. సో ఇట్లా డైలీ 2 o'clock ఈసీఎల్ నుంచి పంజాగుట్ట రావాలి, 5:30కి నేను ఈసీఎల్ వెళ్ళిపోవాలి. ఇట్లా 1 week, 2 weeks, 3 weeks, 1 month, 3 months, 6 months, 8 months, 9 months, 1 year బెజార్ అయిపోయినా. ఇది ఎందుకు నాకు అవసరమా అని మై హార్ట్ మేడ్ మీ థింక్ ఆల్ దిస్. బట్ స్టిల్ చెప్పినా కదా, నాట్ ఆ మాటలు, నా కాన్సన్ట్రేట్ మొత్తం ఇక్కడ ఉంది, ఫోకస్ ఇక్కడే చేసిన నేను. మేరేకు జిందగీ మే కుచ్ బన్నా హై. వన్ డే చందు సార్, ఎస్ చందు గారు, ఈజ్ ఫర్ మీ ఎవ్రీథింగ్. డైలీ చందు సార్ కలుస్తుండే. ఒకరోజు సోమాజిగూడ సిగ్నల్ కాడ నేను ఆగిన, అక్కడి నుంచి మా టీవీ 100 అడుగులు. ఆ రోజు సిగ్నల్ పడితే నా హర్ట్ అయ్యి, నక్కురే పోయి మా టీవీ వద్దు, ఏం వద్దు అని ఇంటికి వెళ్ళిపోదాం అనుకున్నా. కానీ ఆ రోజే చూడండి, పాయింట్ టు బి నోటెడ్, లిసన్ దిస్. ఆ రోజే నా మనసు అన్నది, అరే కయ్యూమ్ ఇక్కడ వరకు వచ్చినావు, 100 అడుగులకి ఎందుకురా, పోయిరా, వచ్చినావు కదా, రేపటి నుంచి రాకు, పొయ్యేతిరా అని నా మనసు అన్నది. పోయే వరకు చందు సార్ కింద దిగిండు, అరే బాబు ఇక్కడ చల్ నడు పైన ఎక్కువ చలో అనగానే ఏమవుతుంది, ఒకటేసారి 3 సంవత్సరాల తర్వాత ఒకటేసారి పైన స్టూడియోలో రా అంటే ఏమవుతుంది, ఎక్కడ సామాన్లు అక్కడ ప్యాక్ అయిపోయినాయి అన్నాను. సార్ నాకు కొంచెం టైం ఇవ్వండి సార్, కొంచెం రిలీఫ్ అవుతా, ఒకటేసారి పిలిస్తే ఎట్లా చేయగలుగుతా సార్ అని. సరే అని ఆయన మా ఎండి గారి దగ్గర తీసుకొని పోయినారు, మా మ్యూజిక్ ఎండి అమ్జద్ సార్. ఐ వుడ్ లైక్ టు సే థ్యాంక్స్ టు అమ్జద్ గారు ఆల్సో. అమ్జద్ సార్ చూశారు, నాకు చూసి యాక్టింగ్ చేయగలుగుతావా అన్నారు. సార్ ఆయనకు నాది ఏం నచ్చిందంటే మై స్ట్రేట్ ఫార్వర్డ్నెస్. ఆయన ఎండి, బట్ ఐ డోంట్ నో ఎట్ దట్ టైమ్ హీఈస్ ఎండి అని. నేనేమనుకున్నా చందు సార్ వాళ్ళ ఎవరో అనుకొని, సార్ మీరు ఒకేసారి ఇట్లా పిలిచి యాక్టింగ్ వస్తుందా అది వస్తుందా అంటే భయం రాదా సార్, జర చాయ్ పోయి తాగేసి వస్తా మాట్లాడతా. బీన్ ఎండి నేను మర్చిపోయినా హీఈస్ మా మ్యూజిక్ ఎండి అని. నార్మల్ న్యాచురల్గా మాట్లాడినా, ఆయనకు అదే నచ్చింది. అరే ఈడేంది ఇంత కుల్లా మాట్లాడిండు అని, ఆయనకు అదే నచ్చింది. ఆయన చెప్పిండు, పో కింద పోయి చాయ్ పోయి తాగిరా, పో కింద పోయినా చాయ్ తాగినా నీళ్ళు తాగినా ఒకటి అనుకున్నా, దేవుడా నేను ఈరోజు యాక్టింగ్ చేసి నా టాలెంట్ ఏంది చూపెట్టాలి. ఎందుకంటే ఆ రోజు చందు సార్ పిలిచారు, ఆ రోజే నేను నా టాలెంట్ ఏంది ప్రూవ్ చేసుకోవాలి. సో దేవుని మీద సాక్షిగా ఒట్టేసి ఒక అడుగు పెట్టిన. ఫస్ట్ డే, ఫస్ట్ షో, హైలైట్ 2013
సెప్టెంబర్ 21st ఫస్ట్ డే లైవ్, 2014 సెప్టెంబర్ 9th బెస్ట్ మేల్ యాంకర్ అవార్డ్గా గెలిచి మీ ముందు ఉన్నా. అండ్ ఐ వుడ్ లైక్ టు సే థ్యాంక్స్ టు యూ ఆల్ పీపుల్. యాంకర్ అయ్యాను, బండి ఉంది, కానీ బండి వెళ్ళాలంటే పెట్రోల్ ఉండాలి, పెట్రోల్ ఉండాలంటే జేబులో డబ్బులు ఉండాలి. అప్పుడు బిజినెస్ లేదు నాకు, అప్పుడు డైలీ 500-600 బిజినెస్ అవుతుండే. అది కూడా ఎందుకు చేస్తుండే అంటే ఐ హ్యావ్ అ ఫ్యామిలీ, అమ్మా నాన్న ఉన్నారు, ఐ షుడ్ టేక్ కేర్ ఆఫ్ దెమ్. చాలా కష్టపడి అప్పుడప్పుడు బండిలో పెట్రోల్ లేకపోతే పేరుంది లోబో గుర్తుపడుతున్నారు, కానీ జేబులో డబ్బు లేదు, ఎవరికి అడగాలి? ఒక్కడికి పోయి అన్న డబ్బు లేదు అంటే నమ్మరు. పెట్రోల్ పంప్లో వెళ్ళి పెట్రోల్ వేయించిన, అన్న ఒక 200 పెట్రోల్ అని, వాళ్ళు ఏమో అరే లోబో అన్న ఎట్లున్నావు అంటున్నారు, హ్యాపీ ఉన్నారు. కానీ నిజమేంది నాకు తెలుసు, నా జేబులో డబ్బు లేదు, కానీ ఆయన పెట్రోల్ ఇచ్చేసిండు. అరే షట్ యార్, ఐ ఫర్గాట్ మై వాలెట్. ఇట్లా చేసిన వాళ్ళు ఏమన్నారు, ఓకే అన్న లోబో అన్న నో ప్రాబ్లం, రేపు వస్తావు కదా. వాట్ ఐ వాంట్ టు టెల్ అంటే ఫ్రెండ్స్, లైఫ్లో మనం అనుకున్నట్టు అన్నీ దొరుకుతాయి, కానీ అప్పుడప్పుడు ఎట్లా బ్యాడ్ డేస్ వస్తాయంటే జేబులో 10 రూపాయలు లేకుండే నాకు అప్పుడులో. నిజంగా అంటున్నా, అప్పుడప్పుడు దోస్తుల తాడ ఎంగిల్ అంటాం కదా, ఎంగిల్ కూడా తిన్నా నేను. ఏం చేయాలి, జేబులో పైసలు లేవు, టైంకి షూటింగ్కి రావాలి. మీకు ఎందుకు అబద్ధం ఇది కూడా చెప్తా, ఇంట్లో ఇత్తడి బాసాన్లు ఉండే, అవి కూడా అమ్ముకున్నా, అమ్మకి తెలీదు, అమ్ముకున్నా, ఎందుకు పైసలు వస్తాయని. ఆ పైసలలో కూడా నేను షూటింగ్ వచ్చిన. సో ఈ లైఫ్ చూసి రాత్రి 2 బజే వరకు ఏడుస్తుండే. టుడే ఐ టెల్ హార్ట్ఫుల్లీ బై ద గ్రేస్ ఆఫ్ గాడ్, ఎవరు నాకు ఆ రోజులో తిడుతుండే వాళ్ళే మా డాడీకి వచ్చి చెప్పారు, సలీం గారు మీ కొడుకు ఫుల్ హంగామా చేస్తుండు టీవీలలో, మా అబ్బాయి పెళ్ళి ఉండి తీసుకొని రండి అని చెప్పినారు. ఐ ఫెల్ట్ సో హ్యాపీ. వాట్ ఐ వాంట్ టు టెల్ అంటే ఫ్రెండ్స్, నేను అప్పట్లో జనాలకు నేను అంతా ఒక లోకల్, ఒక చిల్లరు అన్నట్టు ఉండే, బట్ నేను వాళ్ళకి ప్రూవ్ చేశాను ఐఎమ్ నాట్ అ చిల్లర్. అదే యార్, చిన్నప్పుడు జరుగుతాయి అవన్నీ, బట్ ఎండ్ ఆఫ్ ద డే ఏం సాధించాను మీ అందరికి తెలుసు. నో నీడ్ ఆఫ్ టెల్లింగ్ అబౌట్ ఇట్. ఈరోజు జనాల ముందు నేనున్నాను యాజ్ ఎ లోబోగా. అండ్ టుడే మై ఫాదర్ ఫీల్ హ్యాపీ దట్ ఎస్ మై కొడుకు ఈజ్ డూయింగ్ అ వెరీ గుడ్ జాబ్. ఎందుకంటే మా డాడీకి కూడా ఇవన్నీ ఇష్టం ఉండవు. మా డాడీ హేట్ యాక్చువల్లీ ఫ్యాషన్ అంటే, బికాజ్ మా డాడీ ఈజ్ అ దేవుడు బిడ్డ. హీల్ జస్ట్ గో టు నమాజ్, హీల్ కమ్ హోమ్, నమాజ్, ఇల్లు, ఆయనకు అది తప్ప ఏం తెలియదు. బట్ టుడే హీ హిమ్సెల్ఫ్ యాక్సెప్ట్, ఎస్ నా కొడుకు ఒక యాంకర్, మా టీవీ యాంకర్. హీ హార్ట్ఫుల్లీ హీ టెల్ అండ్ ఐ ఫీల్ హ్యాపీ. Before I was a local guy, I was a naughty guy, I was a chiller guy. People used to hate me. Are Edendra boy waste candidate, Edendra waste fellow. But that is before. And after is nenu ekkadana ellani, hey you Lobo, yeah man, you the stylish guy man, funky guy, it's a unique. Nee style pichi bab, nee cutting. And you know many of the people, I've been many Telugu Rashtrams, నాకు తెలీదు పేరు, బట్ హైదరాబాద్ జరిపి 4-5 ఏరియాకి వెళ్ళిన, ద వే దే టాక్ అబౌట్ మై స్టైల్, మై వర్డ్స్, చాలామంది ఏం చెప్తారు తెలుసా, లోబో ఫ్యాషన్ చేయడం గొప్ప కాదు, దానికి క్యారీ చేయడం గొప్ప అంటారు. సో బిఫోర్ అంటే ఐ వాజ్ అ చిల్లర్ లోకల్ గై అండ్ టుడే ఐఎమ్ అ యూనిక్ స్టైల్. ఇది ఎందుకు చెప్తున్నా అంటే మీరు ఎట్లా ముంగటోనికి చూస్తారు, దట్ ఈజ్ ఇంపార్టెంట్. See, I am the same Lobo, I am the same style. ఫస్ట్ కూడా ఇదే స్టైల్ ఉంది, ఇప్పుడు కూడా ఇదే స్టైల్ ఉంది. సో ఐ ఫీల్ హ్యాపీ దట్ బిఫోర్కి ఆఫ్టర్కి చాలా హ్యాపీ ఫీల్ అవుతాను. అండ్ బిఫోర్లా అంటే కోరికలు ఉంటుండే, అది తినాలి ఇది తినాలి అని, కానీ అప్పుడు డబ్బులు లేకపోతుండే, కళలు చూస్తుండే, టీవీలలో చూస్తుండే. కానీ దేవుని దయ ఈరోజు అన్నీ నా కళ్ళ ముందు ఉన్నాయి, అన్నీ తింటాను. ఇంకా డ్రీమ్స్ ఉన్నాయి, చాలా ఉన్నాయి. నేను గోవాలో ఉన్నప్పుడు టాటూస్ నేర్చుకుంటుండే. టాటూ అంటే ఇన్ అవర్ తెలుగు వి కాల్డ్ యాస్ పచ్చబొట్టు. యా, అక్కడ గోవాలో నేను టాటూ నేర్చుకున్నాను, టాటూస్ వేస్తుండే. అక్కడ దట్ ఈజ్ అ ఫ్రెంచ్ కంట్రీ, అక్కడ మనోళ్ళు తెలుగు వాళ్ళు తక్కువ, ఫారినర్స్ ఎక్కువ. అండ్ నా ఇంగ్లీష్ ఇంప్రూవ్ అక్కడ కూడా అయింది.
అండ్ టాటూస్ వేయడం అంటే ఫస్ట్ టాటూ నేను ఒక ఫారినర్ అమ్మాయికి వేసిన. ఆమెకు పిరామిడ్ వేసిన. పిరామిడ్ తెలుసు కదా, అది ఈజిప్ట్లో ఉంటుంది పిరామిడ్. నా కోరిక ఆడ పోవాలని అట్లా. సో ఆమె పేరు మిషెల్ మొరాక్. ఆమె పేరు మిషెల్ మొరాక్. ఆమె అన్నది కాయోమ్. ఆ ఫారినర్ మస్తు వేస్తారు కాయోమ్ ఇచ్చో ఏ ఊకో ఇదేది ఇంగ్లీష్ అంటుండే. వాళ్ళు ఎట్లా మాట్లాడతారు తెలుసు, అలాగే మాట్లాడతారు. మనకు రాదు కానీ ఈరోజు వస్తుంది. ఎందుకు నేర్చుకున్నా. మళ్ళీ ఈరోజు మొద్దు అంటే ఎవరు నమ్మరు. ఈరోజు 10 పోరీలు ఫారినర్ పోరీలు వస్తే కూడా ఇంగ్లీష్ గట్టిగా మాట వాట్సాప్ జో జో మధ్యలో మాటలు తిరిగి తిప్పేస్తే అట్లా అదే లోబో అంటే. సో ఆమె నాకు చెప్పింది, యూనో ఐ వుడ్ లైక్ టు గివ్ అ నేమ్ టు యూ కాయోమ్ అంటే. ఇక ఐ సెడ్ ఓకే, వాట్ నేమ్ యూ వుడ్ లైక్ టు గివ్ మీ? ఐ వుడ్ లైక్ టు కాల్ యూ విత్ ద నేమ్ లోబో అంటే. ఇది ఇంద్రాబోయ్ లోబో అజబే ఉన్నది పేరు అనుకున్నా. కానీ నాకు తెలీదు అది ఏడా సందులో ఉన్నదో ఏమో. ఆ పోరి మిషల్ దేవుడా మాకు సల్ల పెట్టే ఉన్నదో ఏందో తెలియదు నాకు అట్లా. కానీ మంచి పేరు ఇచ్చింది. అండ్ గోవాలో ద పీపుల్ హూ మేక్ టాటూస్, యా లైక్ మన రాష్ట్రంలో హౌ హిందూ ముస్లిం క్రిస్టియన్స్ ఆర్ దేర్. ఎగ్జాంపుల్ శ్రీధర్ రెడ్డి అండ్ శ్రీకాంత్ చౌదరి, హౌ వీ హ్యావ్ ఇన్ అవర్ రాష్ట్రం. అట్లా ద పీపుల్ హూ మేక్ టాటూస్, దట్ కులం ఈజ్ లోబో కులం. సో షీ గేవ్ మీ అ నేమ్ మిషెల్ మొరాక్. మిషెల్, I would like to say thanks to you. And when it comes to tattoo, yes, it's been 9.5 years. పచ్చబొట్టులు వేస్తూ బెజార్ అయిపోయినా నేనే. నాకు కూడా పచ్చబొట్టులు ఉన్నాయి చేతిలో, బాడీ మీద దాదాపు పచ్చబొట్టులు ఉన్నాయి. లోబో పేరు ఈరోజు ఇంత యూనిక్ అండ్ హిట్ చేస్తుందని నేను ఈ జన్మలో ఊహించలేదు. అండ్ దేవుని దయ వల్ల మన తెలుగు రాష్ట్రంలో LOBO ఒకటే ఉన్నది, అది నేను. మీకు తెలుసో తెలీదో, అందరు షారూఖ్ ఖాన్ సల్మాన్ ఖాన్ ఫ్యాన్. నేను కాజోల్ హీరోయిన్ దిల్వాలే దుల్హనియా లే జాయేంగే హీరోయిన్ పెద్ద ఫ్యాన్. దిల్వాలే దుల్హనియా లే జాయేంగే సినిమా రిలీజ్ అయింది, సినిమా హిట్ అయింది. నా చిన్న బుర్ర కదా, డాడీ జేబుల నుంచి 1000 రూపాయల నాట్ 500 రూపీస్ దొంగతనం చేసి బాంబే ఉరికిపోయినా నేను. ఎందుకు? కాజోల్ ఇంట్లో పని చేద్దామని. ఎరిపప్పుని కదా నేను. అక్కడ వెళ్ళి ఐ స్టిల్ రిమెంబర్డ్, బాంబేలో చేంబూర్ స్టూడియో ఉంది. అక్కడ వెళ్ళి గేట్ దగ్గర నేను కాజోల్ మేడం వాళ్ళ బంధువుని అని, అప్పుడు చిన్న బుర్ర తెలీదు. అక్కడ 21 days 30 days ఉండే. 5 days రోడ్ మీద పడుకున్నా. ఎస్, కచ్చరాకుండి ఏంది తెలిసింది, అమ్మ ఏంది తెలిసింది, నాన్న ఏంది తెలిసింది, జీవితం ఏంది తెలిసింది. అక్కడ నుంచి నా లైఫ్ స్టార్ట్ అయింది డూడ్, ట్రస్ట్ మీ. అక్కడ చూసి నా ఒక అబ్బాయి చడ్డీ వేసుకొని ఉండే, అక్కడ స్టార్ట్ అయింది నా లైఫ్. అరే ఇది ఏంది, ఆడ యాక్చువల్లీ మెంటల్. ఎస్, ఆయన చినిగిపోయిన చడ్డీ వేసుకొని వెనకాల ఒక కవర్ పట్టుకొని వెళ్తుండు. కచరా కొండిలో కూర్చొని అన్నం తిన్నాడు ఆయన. ఆయనకి చూసిన ఆ పోరనికి. అక్కడ నా లైఫ్ స్టార్ట్ అయింది డూడ్. ఒక ఇన్సిడెంట్ చెప్తా. అది చెప్తారు కదా లైఫ్లో కొన్ని మనం మర్చిపోమని. నా లైఫ్లో ఒకటి అన్ఫర్గెటబుల్ ఏంటంటే, పిజ్జా కార్నర్లో నేను డోర్ ఓపెన్ చేసేటోని. అప్పుడు కొంతమంది పోరోళ్ళు పిజ్జా కార్నర్కి ఒక అడ్డా చేసుకున్నారు, పైసలు పోరోళ్ళు. డైలీ సాయంత్రం అయితే వాళ్ళు పిజ్జా కార్నర్లో వచ్చి పిజ్జాలు తిని పోతుండే. అయితే అందులో ఒక పోరోడు ఉండే, ఆడొకప్పుడు ఒక షూ వేసిండాడు. అన్న ఈ షూ ఎంత అన్న రేట్ చెప్పు అన్న అంటే, ఆడు నా భుజం మీద చేసి, అరే నీ స్టేటస్ కూడా ఉండదురా ఈ షూ వేయనీకి, నువ్వు ఆఫ్టర్ ఆల్ డోర్ దర్వాజా ఓపెన్ చేసేటోనివి, నువ్వు అంతే ఉండు, కలలు కనక్కు అన్నాడు. సి పెద్దోళ్ళు అంటారు కదా, నిజంగానే దేవుడు ఉన్నాడు, నేను నమ్ముతా, మీరు కూడా నమ్మాలి. కట్ చేస్తే ఈరోజు స్టేజ్ ఎట్లా వచ్చిందంటే, ఆడన్నాడు చూడు భుజం మీద చేసి అరే అని, ఆడు ఈరోజు హాయ్ లోబో అన్న, ఎట్లున్నావు అన్న, అన్న నా దోస్తులన్నా జరా నువ్వు ఓకే అంటే ఫోటో ఇవా మా ఓన్లో కానీ. వాట్ ఐ వాంట్ టు టెల్ అంటే, నేను అనుకోలే ఆడ అంతా నాకు తీసి పడేస్తాడని. కానీ దేవుని దయ వల్ల నా హార్డ్ వర్క్, నా పట్టుదల, నా కాన్ఫిడెన్స్, మై వీల్ పవర్,
made me come in such a good stage where those days who regretted me, they are respecting me. డ్రీమ్, ఐ యూస్ టు డ్రీమ్, అరే కాష్ నా దగ్గర కూడా ఈ బైక్ ఉంటే అని. బిఫోర్ యాంకరింగ్, బిఫోర్ లోబో, ఐ యూస్ టు డ్రీమ్. బట్ టుడే బై ద గ్రేస్ ఆఫ్ గాడ్ ఈరోజు నా దగ్గర ఇంపోర్టెడ్ బైక్స్ ఉన్నాయి. ఈరోజు దేవుని దయ వాళ్ళ కార్స్ ఉన్నాయి, అన్నీ ఉన్నాయి. అంటే ఇది గొప్పగా చెప్పట్లే, నేను ఏం చెప్పాలనుకుంటున్నా ఇప్పుడు చెప్తా, వినండి. ఎట్ ప్రజెంట్గా అంటే అమ్మ నాన్నకి నా సొంత డబ్బుతో ఒక ఎంతో అంతో ఒక ఇల్లు కొనాలని ఉంది. ఎందుకంటే మా అమ్మ, నేను మా డాడీకి చాలా ఇష్టపడతా, అండ్ మా పెద్దన్న మా మమ్మీకి ఇష్టపడతాడు. నా కోరిక ఏంటంటే ఒక ఇల్లు కొనాలి, గృహప్రవేశం చేయాలి, అమ్మ నాన్న ఆ ఇంట్లో రావాలి, వాళ్ళు ఆ ఇంట్లో అన్నం తినాలి. ఆ నెక్స్ట్ డే నేను చచ్చిపోయినా నాకు బాధ లేదు. నా డ్రీమ్ ఈజ్ ఎండ్, అక్కడే ఎండ్. నేను హార్డ్ వర్క్ చేసినాను, నేను కష్టపడిన. ఎగ్జాంపుల్ ఇవ్వమంటే కూడా ఇస్తా. పాయింట్ టు బి నోటెడ్. ఇంట్లో అమ్మ పొద్దున్న 5ంటికి లేచి అరే పొయ్యి ఒక పాల ప్యాకెట్ దే అంటే తేరే ఒక అంటారు, అవునా? అదే కట్ చేస్తే ఇదొక లెక్క. అదే గర్ల్ ఫ్రెండ్ రాత్కే 2 బజే చెప్తుంది, డార్లింగ్ మార్నింగ్ 5 AM నువ్వు బస్ స్టాప్కి వచ్చాను. స్నానం కూడా చేయం, అలారం పెట్టుకొని లేచిపోతాం. ఇది ఎంత అబద్ధం ఎంత నిజం మీకు తెలుసు. సో వాట్ ఐ వాంట్ టు టెల్ అంటే, యు మేక్ యువర్ సెల్ఫ్ క్లియర్. నేను నా లైఫ్లో నా సొంతగా నా సొంత డబ్బులతో ఏదో ఒకటి కొంటా అని మీరు హార్డ్ వర్క్ చేయండి. తప్పకుండా యువర్ సెల్ఫ్ విల్ టెల్, అరే కరెక్ట్ అన్నాడు లోబో అని. రిమెంబర్ వన్ థింగ్ ఫ్రెండ్, నువ్వు కష్టపడి 2000 ఇంటికి తీసుకోపో, నెల మొత్తం కష్టపడు, ఆ 2000 తీసుకో, 2 లక్షల లెక్క సమానం. ఐ ఫీల్ దాట్. అండ్ టు ద యూత్ ఐ కెన్ టెల్ యాజ్ మై ఫ్రెండ్ ఆర్ యాజ్ అ తమ్ముడు, ఏదైనా అనుకుంటే ఒక టార్గెట్, దాని మీదనే కాన్సన్ట్రేట్ చేయండి బ్రో. లెఫ్ట్ పోకు రైట్ పోకు, చక్కగా పో. డెఫినెట్లీ వన్ ఫైన్ డే యూ విల్ రీచ్ యువర్ టార్గెట్. అండ్ ఐ కెన్ టెల్ దిస్, దట్స్ ఇట్. ఒకరోజు నాది అని ఇస్తే నేను ఏం చేస్తా? బాగుంది క్వశ్చన్. ఏం చేస్తా? హలో బాస్, ఏమైనా బుర్రా ఉందా? ఏం చేస్తా బాస్? ఇక్కడ పవర్ స్టార్ పవన్ కళ్యాణ్ పిచ్చి ఫ్యాన్ అన్నా. पवन स्टार पवन कल्याण अन्ना के घर में बैठते, अन्ना के साथ नाश्ता करते, अन्ना के साथ लंच करते, अन्ना के साथ पकौड़ी खाते, अन्ना के साथ पुनगुलू खाते, अन्ना के साथ डिनर करते. खत्म. తొమ్మిదిన్నరనే చచ్చిపోతే పీడవే, నో ప్రాబ్లం. అప్నా లాస్ట్ డ్రీమ్ సూపర్. ఎందుకంటే రేయ్ ఇక్కడ కంటెంట్ ఉంది. పవర్ స్టార్ పవన్ కళ్యాణ్ ఫ్యాన్ डूड, ज्यादा बोलने का नहीं, याद रख ले. लोबो बोलते, అక్కడ నందా, ఇక్కడ లోబో. టాప్ టు డౌన్ పవర్ స్టార్ పవన్ కళ్యాణ్ ఫ్యాన్ బాస్. ఐ కెన్ టెల్ ఓన్లీ వన్ థింగ్ డూడ్, ఒకటే ఒక రోజు నాకు ఇస్తే మనం ఏం లేదు, మన దునియా జిందగీ మొత్తం మర్చిపోతా. పవన్ అన్న ఏడునో దేవుడా, రా దేవుడా ఇంటికి వెళ్ళు అయ్యా.